환풍기에 쌓인 먼지, 흡입력 저하되고 과부하되면 불씨가 되어 화재 위험까지 생겨요. 환풍기 이렇게 청소하세요. 먼저 마스크 준비, 환풍기 커버를 떼어내주세요. 아래로 당기면 쉽게 분리 가능해요. 칫솔로 먼지를 제거하고 물티슈로 내부를 닦아주세요. 먼지가 엄청나죠? 커버는 흐르는 물에 칫솔로 문지르면 깨끗하게 씻겨요. 물기를 완전히 제거하고 분해 반대로 재조립하면 청소 끝. 흡입력 되살리고 화재 예방까지 일석이조. 이번 주말 꼭 같이 해요.